긴 몸통에 달린 짧은 다리, 이렇게 특별한 생김새 때문에 소시지게라고도 불리는 닥스운트입니다. 이 닥스운트들이 짧은 다리를 바쁘게 내딛으며 15미터 트랙을 달려가고 있죠. 지켜보는 관객들은 승패와 관계없이 동물들의 귀여운 레이스에 웃음을 터뜨립니다. 호주 멜벌은 맥주축제에서 열린 닥스운트 달리기 대회입니다. 지난해에 이어서 두 번째로 열렸는데 워낙 인기가 좋아서 축제의 인기 행사로 자리 잡았습니다. 달리기 대회와 함께 가장 옷을 잘 입은 닥스운트를 뽑는 대회도 열렸다고요. 맥주축제의 소시지게 대회, 은근히 잘 어울리는 조합이죠.